꽃은 폈는가? 꽃은 폈는가? 꽃은 폈는가? 꽃 구경 갈 헌디 할머니 어메! 어메! 이 지도야! 아이고, 내 새끼! 아이고, 아이고! 내 똥강아지! 아이고, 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 아이고! 아이고, 대학생의 얼굴이 이렇게 상하면 어떡해! 쟤는 이 동네 자랑해! 아이고, 아이고! 밥은 먹고 댕기는 겨? 응? 할머니 안 보고 싶었어? 아이고, 보고 싶었어! 왜 이렇게 오랜만에 온 겨? 공부하네가 바쁘지? 아이고, 그래도 전화 좀 줘 줘 줘! 할머니한테는 네 밖에 없잖아! 지도야! 봄 되면 돌아올게요, 할머니. 꽃 구경 가요! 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 다음 영상에서 만나요.